การครับปู่ เออ เจริญพร บุญนำพาโชค บุญนำโชค บุญพารวย ใจบุญพาโชค ทองพารวย คนมีโชค โอ้ หลายแฮงปู่ หลายแฮง ขอนกันที่ปานพวก ตอนย่ำเหมือนพวกกันย่ำเลย ครับ แต่มีเขาเจ้า อันเงินห้างติ่งมันนี่นะ เงินห้างติ่ง หลวงพ่อเอามาแต่กุดลัง แต่สารคามละ ครับ เป็นจังไดปู่ เพิ่นเฮ็ดได้เลขใดล่ะ โอ้ย เพิ่นเอามาให้ปู่เฮ็ดนี่แหล้ว เพิ่นติดตาม 3 ปีแล้วว่าซั่น โอ้ ติดตามยูทูบว่าซั่น ครับ วันนี้เพิ่นก็เลยมาเฮ็ด ก็เลย โอ้ย เงินห้างติ่ง เงินเก่า เงินโบราณเนี่ย ติ่งจังไดปู่ เงินติ่งมันสิเป็นแปรๆ นะ โอ้ เงินห้างติ่งนะเอิ้น โอ้ เงินห้างติ่ง นะ ว่ามันคักเติบอยู่แล้ว ก็ต้องบุญนำโชคเพิ่นนั่นล่ะ บุญพารวยบ่ ครับ อยู่ซุคนนั่นล่ะปู่ เออ ส่งอันนั้นไปให้ ส่งตัวเลขไปให้แล้ว อัน โอ้ เลข งามๆ ทีแรกนี่มันแล่น อีเทียนแล่นบักเร็วปานรถ แล่นพุ้นแล้ว 100 พุ้นแล้ว บุ้ย เออ มันแล่นติ้ว เดี๋ยวลงไปก็แล่นติ้ว จังได๋สิ ก็เลยอธิษฐานจิตว่า โอ้ย คุณพระเจ้าข้าเอ้ย ให้กินให้ได้ เพิ่นก็ตั้งใจเนาะ บ่โดนก็แล่นเกี่ยวกันเป็นเลข 0 ครับ เริ่มแรก เลข 3 ตามมาบัดนี้ ครับ เลข 8 เลข 6 ครับ ตามมาอีก เนี่ย ก็เลยว่างามอยู่ งามงาม ผมเห็นแล้ว เดี๋ยวสิส่งรูปลงไปในนั่นให้เอฟซีเบิ่งนำอยู่ เออ ส่งไปเพิ่นให้เพิ่นเตียวนำละ เพิ่นเตียวตัวแบบใด แม่นครับ แต่ว่าพอเพิ่นมักแฮงนี่คือ 03 มักแฮงคือ 03 บ่ปู่ ซื้อเอา คันซื้อ เอฟซีซื้อไปได้นี่ 03 04 05 ฮอดนี่ เพราะล่าง รูดไปโลดบ่ปู่ รูดฮอด 05 นี่ละ โอ้ 03 04 05 โอ้ย มักนำอยู่ปู่ มักนำอยู่ เลขติดศูนย์นี่มักแล้วล่ะ เออ แต่ว่าสามตัวนี่ เตียวตัวนี้เด้ เอาตัวใดปู่ 603 603 เออ 630 นี่ละ แล้วก็ 630 อีกตัวหนึ่ง เออ มันกลับไปกลับมาอยู่นี่ละ อ๋อ แต่ว่าบัดนี้เลขกันเนี่ยบัด เลขอัน เลขสองตัวนี่เอา 68 โอ้ เลขสองตัวเอา 68 630 68 นี่ล่ะ มันสิไล่อยู่จังซี่ล่ะ ครับ ตัวเน้นๆ เนี่ยคือ 30 03 นี่ล่ะ ครับ เนี่ย มันก็ เดี๋ยวเขาเจ้าเอาเสียกมาห้ามเด็กหัน เสียกนี่ลองมาใส่หัวเบิ่งแล้ว เป็นจังไดปู่ มาแฮง เดี๋ยวเป็นผู้ชายแต่ว่าท่านได้เอา เพิ่นว่าเอาเงินปิงก่อนว่าซั่น โอ้ ตายมื้อวาน เผามื้อวานว่าซั่น ตายมื้อก่อน เผามื้อวาน เสียกผูกคอบ่ปู่ เออ เสียกผูกคอกับป้าเด้ มานำกันเด้ แต่ว่าเลยว่าเอาเงินปิงก่อน มันทับสวนนะ เอาแล้ว หลายตัว แล้วมื้อใดสิได้เลขเสียกผูกคอบัดนี้ปู่ เสียกผูกคอก็ เดี๋ยวเพิ่นมาอีกพุ้นละ มื้อนู้นพุ้นละ แต่จากที่ปู่อิหยังก็เอามาใส่หัวไว้แล้วนี่ ของแท้มันบ่ เออ ของแท้ มันสิมาแฮง มันปวดหัวเลยนะ ต้มเลยนะ โอ้ ปวดหัวเลยติครับปู่ กินศพนี่ กินศพนี่แล่นต่ำเลยล่ะ กินศพอ่ะ โอ้ย เว้าเป็นตาขนลุกเป็นตาย้านเด้อ เออ ใครอยู่เพิ่นน่ะว่ายังเล่นเนาะ ต้องลองเบิ่งนี่ ถ้าแหมผ้าแพร ด้ามผ้าแพรอีโป้เฮานี่แหละ ครับ มันเป็นเสียกเด้ โอ้ อ้ เป็นผ้าแพอีโป้ผูกเอาบ่ปู่ เออ ผูก ผ้าแพอีโป้ผูกคอตาย โอ้ ผ้าแพก็ผูกคอตายได้วันเนาะ เนาะปู่ ว่าแม่นสิใส่แต่เชือกผูกอันนี้ก็ได้อยู่ตัวล่ะ จะได้ ก็เลย นี่ล่ะก็เลยเอามาใส่หัวเบิ่งนะ เอามาใส่หัวหม่องเขาตัดออกเนี่ย ครับ เขาตัดแค่ดาบออก มาใส่หัวเบิ่ง เออ เพิ่นใส่หัว ใส่คอ มาจุคอเบิ่ง มันตึมเหม็นคราบคนที่ผูกคอตายนี่ ครับ เต็มเลยน่ะ กินศพมาตึงเลยติ โอ้ย มาตึมเลยน่ะ ปวดหัวขึ้นทันที เออ ปวดหัวขึ้นทันที ตึบ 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 ก็เลยว่าแจ้งเงินน่ะ แต่ว่าเอาเงินทางมาก่อนแล้ว ก็เลยเอาเงินทางก่อน ครับ เออ มันเรียนที่แรกๆ มันเกี่ยว มันเลยเกี่ยว ตื้อ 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 ไปเป็นเลขศูนย์ตรงกลางเลยไหม ครับ ปวด ว่าผมปวดหัว เลยเอาเลยนะ คันมื้อใดเฮ็ดไอ้ผ้าแพอีโป้ผูกคอแล้ว ปู่ยิงมาหาผมเด้อ เออ เดี๋ยวยิงไปหา ครับ เดี๋ยวสิได้โทรสัมภาษณ์ปู่ บ่แม่นหยังดี ถ้าเลขมันเข้ากับเลขเงินทางนี่ โอ้ ครับ ครับ สิโดดท่าโลดนะ โอ้ โอ้ ต้องใส่ข้อเบิ่งนะ เดี๋ยวไปโจมเมา ครับ ผม ว่าแต่ข้ามรุ่น ผมข้ามรุ่นเพิ่นว่า แต่ว่าเงินทางนี่แฮงอยู่เด้ ครับ มันทันได้มีผู้ใดเฮ็ด มันคันผ่านคนมาเนี่ย มันสิบ่เร็วแหม เทียบมันสิบ่วิ่งแหม ครับ หยุดไปมันก็สิบ่แล่น อันนี้แล่นปั่นมอเตอร์ไซค์ แล่น 100 พุ้นแหล้ว โอ้ย วิว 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 แต่ละเม็ดเนี่ยมันลงไปแล้ว เดี๋ยวสิจับ สิเจอได้ไงเนาะ แต่อธิษฐานจิตบ่โดนเลย ได้เป็นเลข บ่ได้ลงไป จิ๊ด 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 ศูนย์เด่นลงไป ครับ บ่โดน เป็นสาม จิ๊ด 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 เป็นเลขหัวพญานาคนี่ ที่แรก โอ้ เป็นเลขหัวพญานาค แล้วก็ขดลงมา ลงมาเป็นสามเนี่ย ครับปู่ เออ เป็นแปด เป็นแปด แล้วก็เป็นหก โอ้ย งามบ่คักเลย งาม งาม ผมเห็นรูปแล้วงาม โอ้ ตีได้ง่ายๆ เลยเหรอปู่ เออ ตัวเดียว 30 นี่แหละ 30 นี่ก็มักอยู่ มันตรงกันกับหลายสำนักแง่อยู่ได้เห็น ที่เบิ่ง ครับ แล้วมันสิอั้นบ่ ก็เลย อย่าอั้นต่อปู่ ให้เอฟซีได้ถืกนำแหน่ เออ ก็มันคล้ายๆ กันครับ เพิ่นห้างกัน ตุ๊กตายันกันล่ะ มันแล่นเร็วอยู่ มันก็แล่นเร็วเด้ แล่นเร็ว อันนี้ก็แล่นเร็วอยู่ มักเลย มัก แต่ว่าเดี๋ยวมันเสียบผูกคออีก มันเห็นเดี๋ยว แต่ว่าเขาเจ้าเอามาล้างให้หลายเด้ ครับ แต่ว่าเตารีด แต่ว่าหยัง แต่ว่าอันนี้ อันกล้องแขน กล้องหยังเงี้ยพุ้นน่ะ ครับ โอ้ เอามาหลาย ครับ ใกล้จบแล้วล่ะ ใกล้แล้วปู่ ใกล้แล้ว ใกล้ ให้พร ให้พรเอฟซี เอา ให้โลดปู่ ให้เลย ว่าได้เลย เออ เอฟซีของบุญ บุญพารวย นำโชค บุญนำโชค พารวย ใจบุญพาโชค คล้องพารวย พาโชค คล้องพารวย ครับ เออ หลายช่องอยู่นำกันนะ เอฟซียูทูบ ครับ กดไลค์กดแชร์ให้เพิ่นเด้อ เนี่ย อันนี้คือปู่สารคาม ปู่มั่นใจคือ 303 630 อ๋อ ตามที่เห็น 630 ครับ แล้วก็ 68 ครับ เออ เลขกัน เลขคำนวณก็ 58 เด้อ 58 เลขคำนวณ 58 ครับ เออ คำนวณปู่เน้น 58 ครับ เออ ตัวสามตัวจำบ่ได้แล้ว จำได้แต่ 58 ครับ ต้องไปเบิ่งหนังสือ บ่เป็นหยังปู่ บ่เป็นหยัง สิได้โทรหาอีกอยู่ เออ แต่ว่ามั่นใจอีหลีนี่ มันเข้ากับเลขเด็กน้อยเด้ เด็กน้อยบอกถืกมาสามงวดแล้ว บอกตัวใดล่ะปู่ เขาบอกว่าจะ 09 06 02 ว่าหั่น สามงวดแล้วเด้เนาะ โอ้ เลขเด็กน้อย ไผล่ะ ชื่อหยังล่ะปู่ ทางอุดรพุ้นนี่ อ๋อ บ่แม่นน้องภูมิบ่ บ่แม่นเด้ อีกเด็กน้อยอีกผู้หนึ่งมันเป็นคลิปนะ บ่ เออ กดไปพ้อละเลยฟังเบิ่ง โอ้ งวดนี้เอา มันบอก มันอยากไปชี้ใส่อันนั้นแหม ไปชี้ใส่อันปฏิทินแหม โอ้ ไปชี้ใส่ปฏิทิน เออ 30 โอ้ นั่น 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 ชี้ใส่นี่ละ เฮ้ย มันสิบ่ดังสิบ่หั่นดอก ครับ แต่ว่าช่องนี้เพิ่นถ่ายไปเปิดให้พ้อหรือว่า